괜찮아요. 안녕하십니까. 춘우님, 추언니를 모셨습니다. 춘우님? 다시 시작이야? 네, 다시 시작입니다. 이거 가지고 한 10편은 나올 거야. 특히 촬영할 때 이렇게 매미 소리가 나는 거 별로 안 좋아하신다고 하십니다. 예전에 아까 얘기했잖아. 네. 구독자 80명 관심이 냈을 때 네. 멘붕이 오더라고. 매미 소리 때문에? 아니, 내가 거실에서 멘붕 소리가 막 나는데 이거 누가 보지? 나 혼자 보는 거 아닐까 혹시 막 이런 생각이 들고 그런 생각 들 때 있잖아. 있을 것 같아. 저는 원래부터 아무도 안 본다는 생각으로 해요. 다 안 된대, 무조건. 그러니까 안 되지 당연히. 근데 아무튼 안 봐도 된다, 이렇게 생각하고 그냥. 그래서 이제 매미 소리 하니까 또 생각이 나네요. 네. 자, 여러분, 유튜버들에게 가장 중요하고자 중요하기도 하고 또 뭐 신경 안 쓰시는 분들도 있기는 하지만 이미 35만이 넘으신 추원님께서는 여러 군데에서 여러 곳에서 광고 제의가 들어오신다고 합니다. 그래서 광고 수익이라 하면 두 가지 종류로 나눌 수가 있잖아요. 그러니까 예를 들어서 그냥 그러니까 유튜브 보면은 중간에 광고 나오잖아. 끄는 거. 응. 그게 이제 유튜브 수익이야. 네. 정기적으로 들어오는 게 그게 유튜브 수익이고, 이제 또 어떤 거는 이제 PPL, 브랜디드 이런 거는 예를 들어서 구체적으로 오는 거야. 이거 뭐 홍보해 주세요 하면 내 채널에 이거를 이제 광고를 해주는 거지. 그런 건 별도로 받죠. 일단 PPL은 이제 옆에 놔주는 거 한 바퀴 먹는 걸 PPL이라고 하고, 브랜디드는 내가 이거 먹어보니까 뭐 정말 좋아. 이거는 이제 브랜디드라고 하지. 브랜디드가 훨씬 더 비싸고 광고비가. 그래서 광고주가 원하는 컨셉대로 만들어서 하고 있어. 또 언니가 선호하시는 광고, 어떤 광고가 제의가 왔으면 좋겠다. 나는 그것보다 내가 이제 하는 게 뭐 운동 뷰티 이쪽이니까. 네. 근데 나는 일단 내가 써봐야 돼, 나는. 써봐서 좋은 거면 안 돼. 그것도 이제 내가. 다 광고 제의가 온다고 다 하지 않습니다. 안 하지. 한 달에 딱 하나만 하는데. 그것도 광고주들이 알아요. 쓰는 나서 아는데 내가 그래야 또 오래 갈 수 있으니까 채널이 좋다고 이거 좋다 저거 좋다 하다가 요번에 이제 화장품 광고 하나 들어와서 먼저 보내주거든. 네. 써보라고. 네. 너무 좋은 거야 화장품이. 근데 이제 어떤 거는 좀 별로인 것도 있고. 근데 예를 들어서 또 하나 들어온 게 간신욕기가 들어왔는데 나는 간신욕을 진짜 좋아하는데 요즘 코로나 때문에 못 갔어. 그래서 나 선물을 받았어. 아들한테 간신욕기 선물을 받았었는데 간신욕기 광고가 들어온 거야. 어떻게 사실 무조건 전에 해야- 받았어야 되는 거 아닙니까? 근데 아들 줬어. 근데 이제 아무튼 무조건 해야지 그런 거는. 그냥 이건 정말 도움이 되겠다. 이런 제품도 되게 많아요. 그런 거는 하고 있어. 그래서 내 채널에 올라온 제품들은 다 좋아. 지금까지 광고를 몇 개 정도 해보신 것 같습니까? 참고로 저는 한 개도 안 해봤습니다. 3년간 하루에 10군데에서 연락이 오신대요. 한 10군데야. 그러면요, 하루에 한 군데? 하루에 한 군데, 한 달에 한 20개, 30개 정도 들어오는데. 그걸 다 하면 도대체 아이, 얼마야? 유튜브는 절대 돈을 향해서 가면 안 돼요. 맞아요. 왜냐하면 저도 처음에는 유튜브 하면서 돈이 들어오니까 돈을 쫓아가야 되더라고요. 그렇게 되면 그게 확 보여, 채널에. 영상에 이 유튜버가 돈 벌기 위해 하는구나, 이렇게. 그 구독자들이 정말 잘 알아. 근데 이제는 내가 정말 바뀐 게 절대 구독자 수랑 수익에 연연하지 않게 됐어요. 근데 그게 그냥 그렇게 된 게 아니라 많이 노력을 했지. 그리고 이제 악플에도 견디는 것도 많이 노력을 했고. 이 고비를 넘어야 유튜브를 할 수 있어. 저는 악플도 없고 좋은 선풀도 별로 없어요. 그래서 크게 신경 쓰지 않아. 근데 이게 악플이 많다는 건 그만큼 또 영상이 또 잘 되고 열심히 있다는 의미도 되고. 본다는 얘기죠. 그리고 어떤 마음이냐면 구독자들한테 재미를 줄 것인가 정보를 줄 것인가 그 두 개, 그러니까 유익을 줄 수 있고 이게 어떤 책에 나오는 게 아니라 그래야 채널이 잘 돼요. 그래서 마인드를 먼저 갈 때 나는 이걸 돈을 벌 거야가 아니고
나 이걸로 정말 내가 평생 직장이다. 그러니까 유튜브 구체적으로 유튜브가 아니더라도 그런 시장 이제 온라인 시장으로 이제 가니까 일단 근데 유튜브가 아니면 다른 플랫폼이 또 올 거예요. 맞아요. 근데 유튜브에 특화되고 거기에 관련된 사람들은 거기에도 또 관련이 돼서 잘 돼. 장점을 저는 페이스북은 잘하고 5,000명에 막 팔로워 12,000명이야. 그런데 왜 유튜브는 못할까요? 페이스북이나 이런 거는 솔직히 그 뭐라 그러지 서로 주고받고 하는 좋아요 눌러주고 댓글 달아주고 이러면서 그러면 내가 좋아요 눌렀으니까 눌러주세요. 이렇게 되는데. 그런 거고 유튜브는 객관적이야. 맞아. 이 사람이라는 사람이 정보 와 정말 이 사람 정보는 너무 좋아. 그리고 이 사람 사실 매력도 있어야 되고 어떤 뭐 정보라든지 이런 이 채널을 통해서 얻는 유익이 있어야 돼. 저는 뭐를 드리면 될까요? 공감과 소소한 일상 정보들 나는 그렇게 생각하는데 수언니에게는 그 부위별 살 빼는 법, 아름다워지는 법, 늙지 않는 법, 뭐 인간관계 잘하는 법, 뭐 인생을 잘 살아가는 법, 뭐 배울 게 엄청 많아. 근데 이제 내 채널은 아직은 이제 뭐야 운동이 좀 특화가 되어 있지만 지금 나는 그렇게 생각을 해요. 평생 직업. 그러니까 정년이 없는 퇴직이 없는 직업. 네. 그렇게 되려면 내가 만약에 100살까지 산다면 앞으로 그러고 50년 남았. 그렇죠. 99세까지 일을 할 거야. 99세까지 현역으로 일을 하면서 이제 자리에 누울 때까지. 그러려면은 오래 가야 되겠죠. 오래 가야 되고 그렇게 첫 번째가 돈보다도 나한테 직장이 있다는 것에 대한 감사. 그럼 유튜브에 취직하신 겁니까? 그럼요. 나는 이게 직업이죠. 나 오프라인은 다 접었습니다. 그러네요, 오프라인은 안 진짜. 하고 오로지 그리고 이제 앞으로 이제 수업 계획도 있는데 그건 이제 줌을 통해서 네. 이제 이렇게 화면으로만 저를 만나볼 수가 있을 거예요. 책으로도 만나보실 수 있습니다. 책은 이제 2개 냈는데 또 쓸 거예요. 1년에 한 개씩. 그럼 50권을 더 쓰신다는 얘기예요? 그건 아니고 한 10권 정도 더 쓰시다. 그런 이제 앞으로 운동인데 지금 아직은 젊으니까 지금 운동인데 앞으로는 이제 인생 선배로서 우리 젊은 세대들에게 좋은 영향력을 주는 그런 인생의 가이드가 그래서 심리학도 공부할 예정이고 공부하고 있고 공부할 예정이고 또 인생에 대한 그런 맞아요. 콘텐츠 영상을 네. 계속 만들 거예요. 그 대학교에 가셔서 강의하시는 것도 보고 또 저희들 40대한테 20대한테 해주실 말씀 40대한테 해주실 말씀 또 더 어르신들에게 해주실 말씀을 다 갖고 계시잖아요. 이게 너무 좋은 것 그러니까 같아요. 나 같은 경우에는 예전에 이제 한 40대까지는 엄청난 많은 그 인맥을 갖고 있었어요. 마당발이었고 모르는 사람이 없어서 활발하게 활동을 하다가 거기에 조금 그 회의를 느꼈어요. 몇 살 때? 저 44살인데 그래서 아직 그때 회의를 느끼고 있지 않습니다. 나는 40살 초반부터 진짜요? 어찌 보면 30대도 그랬던 것 같아요. 내가 좀 인문학도거든. 그래서 좀 생각이 좀 많아. 근데 인문학도 같이 안 생기셨습니다. 생긴 거는 예능학도 예능학도 같이 생기셨습니다. 아니야, 나는 그 예술적인 끼는 별로 없어요. 사실. 오. 그냥 그 아, 손짓만 해도 예술인데 나는 무슨. 벨리 할 때도 내가 막 하려고 한 게 아니라 기류를 탔어. 그러니까 미리 이렇게 떠밀리는 파도에 올라가서 나는 가만히 그냥 주어진 일만 열심히 하다 보니까 와. 그렇게 됐던 것 같고 난 지금 하는 일에 너무 만족하고 너무 행복하고 그렇지. 왜냐하면 이 유튜브라는 게 잘 들어요. 네, 잘 듣겠습니다. 네. 그 유튜브라는 것. 유튜브는 그 책을 좀 많이 읽어야 되고 이 컨텐츠를 만들기 위해서 나의 그런 자꾸 쌓아야 돼. 나만의 커리어, 나만의 정보 자료 그걸 하나씩 쌓는 작업을 그것을 매 시간마다 매일마다 그 책도 정말 왜냐하면 책을 읽다 보면 이게 유레카가 나와. 책을 읽어요. 퍽퍽퍽 너무너무 그리고 이 서점은 너무 많고 이 돈 없이도 책을 즐길 수 있는 곳이 너무 많아요. 지금 코로나 시대라 뭐 교보문고 다 의자 다 치웠잖아. 근데 내가 팁을 주면 내가 알고 있어. 아직 책상 안 치운 곳들이 있어.
있어요. 나 그런 데만 골라다니면서 세종도 가고 대전에도 있어. 연락 내가 알려줄게. 그러면 책방에 딱 가보면 내가 관심 있는 분야의 책들이 쫙 너무너무 행복하잖아. 그러면 너무너무 머리 아프지 않나요? 행복한 데가. 그러니까 저 목차만 많이 보는 스타일. 일본은 못 찾고 거기서 관심 있는 거 보면서 지금부터 나만의 시간을 갖는 그때도 얘기했지만 하루에 나만의 시간을 갖는 기회를 많이 생각해야 돼요. 계속 생각해 와야 돼. 그리고 어떻게 하냐면 우리 토크합니다. 앞으로 10년 후에 내가 무엇을 하고 싶은지 그것부터 일단 뭐가 하고 싶어? 저요? 저는 약간 선생님 같은 느낌의 그런 강연자? 게 있는 것 같아요. 그러니까 제가 키워드린 분들이 성공한 거가 너무 좋아. 부모님의 마음을 갖고 있는 것 같아요. 너무 예쁜 마음. 저희 아들 셋이 잘 커서 10년 후에 막 뭘 하고 있으면 너무 기쁘고, 주변에서 이렇게 지금 뭔가 안 풀리시는 분들을 뭔가 막 이렇게 해서 그분들이 잘 되면 좋아. 근데 내가 잘 되는 건 크게 생각을 안 해봐가지고. 그건 너무 예쁜 그게 마음이고 문제다. 그게 그거야. 일단 단계가 있다고 생각을 해요. 네. 왜냐면 일단 10년 후에 내가 먼저 잘 돼야 되는데. 그렇지. 그런 다음에 커다란 영향력은 내가 조금 뭐 경제적으로라도 아니면 뭐 머리, 생각 마인드라든지 이렇게 좋은 것을 소스를 줘야 될 거 아니야. 그러면 일단 내가 채워줘야 돼. 맞아. 내가 채워지지 않는 상태에서는 좀 힘들더라고요. 그렇기 때문에 지금은 좀 나한테 집중해야 될 시기가 아닐까. 지금 물론 지금도 잘 되고 있는데 지금 만약에 여기에 만족한다면 여기에서 또 드릴 것은 많지. 근데 본인이 더 크고 싶다 내가. 그럼 본인의 그 목표가 있고 꿈이 있는 거야. 지금 현재 만족해? 나이. 그런데 수언니는 막 내가 이렇게 성장하고 막 발전하고 싶지? 라고 물어보시는데 아니야 물어보는 거야 나는. 저는 막 할 수 있는데 안 하고 있는 거예요. 아니 그거 아니야. 그러니까 지금 현재 만족하냐고. 현재 이 위치? 나의 위치에 만족해? 네, 아주 만족해요. 그러면 뭐 더 성공하고 싶은 돈만 조금 더 있으면 좋겠다는 생각? 왜냐면 돈을 벌어도 다 뿌리고 다녔으니까 이제는 벌어도 그냥 조금 모아놓고 지금 이만큼 아는 사람들, 이만큼 아이들이 이만큼 성장을 했고 또 신랑과의 관계 이만큼 그게 제가 막 일에 집중해보고 막 저에 집중해보고 뭐 남들에 집중해보고 막 하다가 엄청 싸웠어요. 많은 상황들을 겪었거든요. 그런데 이거 정리하고 저거 정리하고 이거에 집중하고 이 정도로 이렇게 다듬었더니 어느 정도 잘 돌아간다라는 시점이 지금이라고 생각을 하고 있어서. 그리고 이제 유튜브도 한 10,000명, 10만 명, 30만 명이어도 크게 제 삶에 영향을 크게 줄까라는 생각이 약간 좀 들어요. 아니에요. 달라요. 다른가? 제가 아직 1,000명이 안 돼. 10만, 20만, 30만 되면 달라. 그리고 확실히 그 수입부터 다르니까. 그리고 이제 이런 세계가 있구나. 나 느낄 거야. 아직 삶의 그걸 질이 느끼지 못해서 그런가 봐. 달라져. 그리고 나는 모르겠어. 본인의 꿈이 여기까지고 여기서 나의 성공이 여기에서 만족하면서 지금 있는 요만큼이든 이만큼이든 마음이 중요한 거니까. 요만큼이든 요거를 또 나누고 싶은 마음이잖아. 그럼 그렇게 사는 것도 좋아. 좋은데 만약에 지금 유튜브를 더 되고 싶다라는 게 있다면 그게 꿈이지. 만족해? 안 만족하잖아. 안 만족해. 어디까지라고? 한 10만? 5만 정도? 10만? 언니가 35만인데 아직 언니 만족 못 하시는 거죠? 100만이 목표이시잖아요. 나는 100만. 나 그거는 욕심이 아니라 그냥 꿈이야. 진짜. 그리고 꾸준히 하면 돼요. 꾸준히 하면 되니까. 꾸준히 나 성장하면 그리고 난 그 방법을 아니까 이제. 맞아. 이제 저는 100만 갈 것이고 한 2년 안에 만들어낼게요. 2년도 안 걸릴 수도 있고 아무튼. 맞아. 근데 꾸준히 열심히 하면 언니 되는 게 동영상 4개로 2만 3만을 갔다고 했잖아요. 난 동영상 한 300개로 지금 1,000명도 안 갔다고. 이게 왜냐하면 나는 다르지. 왜냐하면 아니지. 그게 아니고 이게 아니고
뭐냐 하면 이 노력이 다르지. 영상 하나를 만드는데 내가 일주일 걸리는데 저는 하루에 하루를 5개도 만들 수 있거든요. 내가 그 가정주부잖아. 일단 첫 번째 가정주부로서 하는 일을 제외하면 나는 다 유튜브. 내 생활을. 그리고 영상 하나를 올리는데 그냥 올리지 않고 내 자체의 검열을 10번, 20번 하고 거기서 정말 이거 아니다 싶어 빼고 나 한 번 보고 올리는데. 너무 성의 없이 그렇게 되면 절대 필수가 오히려 내가 기분 나쁘지. 그렇게 성의 없이 탁탁 올리시는 분들이 성공을 하면 나는 기분 그럼 안 나쁘지. 나도 사람이니까. 왜냐하면 영상 하나하나에 만만하게 보면 안 돼. 하나 만들 때 작품을 만들어야 돼요. 나만의 작품. 그냥 해 이게 아니고 난 초반에 나도 그랬어. 해 돌렸거든. 근데 찍고 탁 올려. 어. 찍고 탁 올려. 근데 그거를 시청자들이 너무 잘 알고. 맞아. 나는 그러니까 지금 구독을 안 누르시는 거야. 나는 지금 하나를 만들 때 정말 나의 작품을 만든다고. 그리고 이게 막 좀 쉽게 보이는 구도, 약간의 실수 이런 것도 다 체크해서. 그 고치고. 의도된 거야. 왜냐하면 이게 방송국하고 또 유튜브는 다르잖아. 유튜브는 누가 봐도 실감이 나요. 옆집 언니처럼 그러려면 너무 세련된 기법도 안 돼. 안 눌러요. 그냥 옆집 언니가 막 어떤 이렇게 생긴 옆집 언니가 어딨어? 옆집 언니 맞잖아. 옆집은 옆집 언니 아니야. 맞잖아. 옆에 앉아있는 언니긴 하지만 옆집 언니는 아니야. 이렇게 생긴 옆집 언니가 별로 없어요, 보통. 아니 이거 그 개성이고 그거는 성격은 옆집 언니잖아. 근데 영상 하나를 만들 때 작품을 만들고 내가 너무 또 길어지면 그러니까 정리를 하자면 이제부터 우리 은경이는 내가 10년 후에 어떤 사람이 되어 있을까라는 일단 계획을 세워. 내가 무엇을 하고 54세 있을까? 이은경에 대해서. 폴카 언니. 일단 그걸 생각해. 내가 봤을 때 그런 개념도 안 잡혀 있어요. 그걸 그냥 잡고 잘 열심히 살면 일단 된다. 큰 계획을 하나 세우고 그런 다음에 그를 위한 영상을 지금부터 만들어요. 10년 후 걸 지금 당연하지. 준비해라. 10년 금방 그게 쌓여져서 나의 캐리어가 되는 거야. 커리어가 되는 거야. 그래서 그 10년 후에 내가 어떤 모습을 어떤 사람이 되어 있을까 상상을 하고 하나씩 영상 하나하나에 목적이 없으면 안 돼요. 이 영상을 만드는 목적이 반드시 있어요. 만약에 목적이 없다, 안 올려야 돼. 유튜브는 만약에 영상만 막 일세일 때도 있다. 영상을 많이 올리고. 근데 지금은 영상 많이 올리는데 조회수 안 나오는 영상 유튜브에서 아예 노출을 안 시켜. 내 걸 노출 안 시켜주는 거야. 노출 시켜도 안 눌러. 미안해. 아니 진짜 눌러주세요, 여러분. 꼭 한두 명이라도 좀. 이렇게 뭐 한 명, 두 명 여기 한 명도 감사합니다. 내가 영상 누구 눈치 보지 말고 남의 눈치 보지 말고 영상을 내 영상을 눈치를 봤을 때 한 명이 1000명이 되고 10,000명이 돼. 그냥 눌러. 알아서도 눌러. 나도 이제 그렇게 하려고 열심히 노력. 왜냐 망하는 영상도 있어요 나도. 근데 망하는 영상은 어떻게 하십니까? 휴지통에 버리십니까? 아니요 그냥 비공개합니다. 비공개. 감춰놓습니다. 왜냐하면 안 좋거든. 알고리즘이 안 좋으니까 내 생각이 또 편협해져서 내 생각대로 올릴 때가 있어. 시청자의 시선을 고려하지 않고. 나도 사람이니까. 근데 저는 시청자의 시선을 전혀 고려하지 않습니다. 반성. 나의 시선만 고려합니다. 이거는 그래서 네가 윤영이가 안 페이스북이나 되는 거야. 인스타나 잘 되시는 분들이 그런 식으로 해요. 유튜브의 알고리즘은 완전히 달라. 페이스나 인스타는 아니야. 왜냐면 거기서 시청자에는. 그냥 막 올려도 막 맞아요. 그냥 보면은 다니고 퍼져 나가니까. 유튜브는 불특정 다수가 보거든. 세계에서. 나의 모든 사람들이 보는 게 유튜브야. 그러면 그 사람들한테 매력적인 인물을 다가줘야지. 아, 저 사람은 나한테 정보를 주는구나. 정보를. 재미를 주는구나. 이런 거. 뭐야, 뭐 있어? 없잖아. 저는 그 폰 아저씨가 그랬는데요. 전 재미가 없대요. 그리고 없나? 그리고 재미있는 채널들은 너무 많아요. 맞아. 사실은 나처럼 이렇게 어리버리한 언니도 좀 필요해요, 유튜브에. 아니, 근데 그렇게 해서는 안 돼요. 지금 뭐 개그맨들이나 정말 서울 가면 다 유튜브 얘기해요. 스타벅스나 카페 가는 젊은 친구들이 난다긴다 한다는 친구들이 막 팀도 막 어마어마해. 막. 그러면서 어떤 그 소재를 올릴 때도 정말 요즘 어떤 트렌드, 일단 트렌드 분석을 해. 예를 들어서 어디 있어. 다 트렌드 분석한 사람들이 다 있어요. 들어가서
트렌드 분석을 하고 어떤 그런 유머 코드가 어떤 코드인지 이것도 분석을 해서 너무 또 장황한 만들 이것도 다 이렇게 딱딱 대본이 다 있어 해가지고 정말 치밀하게 구성을 해서 올려. 근데 그냥 이거 하니까 되게 딱 보면 쉬워 보이거든. 전혀 만만의 말씀. 그래서 그냥 그러니까 대충 알고 있는 유머 코드 안 안 웃기대요. 돼요. 안 웃겨. 그러니까 유머로 가지 말아야 돼. 이거는 저는 코드가 아니야. 그걸 정확하게 인식을 하고 나만이 가지고 있는 저의 장점, 슈 언니를 만날 수 있다 라는 장점이 있잖아요. 슈 언니가 전화를 해서 만나줬다. 얼마나 큰 장점이야. 그렇게 말고 왜요? 혼자 나 혼자? 인경만의 장점이 진짜 많은데 그거는 없어. 아니야 있어. 왜 그래. 그걸 연구해서 장점 많지. 내가 가지고 있지 않은 장점이 진짜 많아. 그래서 네네네. 정말 인간관계도 잘하고 뭐 이것저것 인형도 뚝딱뚝딱 만들어내고 시골 가서 놀고하고 못하는 게 없어. 듣게 심었어요. 600평에. 아 진짜. 들기름 나오면 좀 드리겠습니다. 이은경이라는 사람이 좀 궁금해하는 사람들이 있을 것 같아요. 되게 궁금해하고 이상하게 생각하죠. 저 사람 그것도 뭐 매력- 하는 사람이야? 막 이러고. 매력이지. 그런 거를 다 지금부터 생각을 해내요. 그러면은 시청자들이 이제 길을 잡아줘. 그러니까 첫 번째 이제 생각을 많이 해야 되는 거야. 지금 있는 채널은 어려. 아니야. 그냥 더불어가는 채널로 한다. 그걸로 뭐 예산 지원도 자꾸 하잖아. 그것도 능력이지. 그러니까 그것도 가고 하나의 그런 거 남편이 말씀드려볼까? 만들어야 되겠다. 저 막 2천만 원짜리 계약 땄습니다. 막 3,900만 원짜리 계약했습니다. 이런 거를 막 알려드릴까? 저 팁? 어떻게 해서 땄다 이런 거? 별론가? 근데 아니 뭐가 되고 싶냐고 신경을 그걸 먼저 정하려니까 왜 지금 왜 자꾸 올리려고 그래, 영상을 지금 어차피 수익도 안 나오면서 근데 시청자들이 한 10명 정도가 열심히 보시더라고요. 그러니까 10명을 위해서. 아예 아니야 그게 아니고 그냥 영상 당분간 올리지 않아도 하나도 영향 없어요. 지금 현재 맞아, 내가 맞아. 10년에 큰 올라간 영향은 계획 프로젝트 짜 일단 프로젝트 짜야 돼. 그러니까 거기에 맞는 그런 소재들을 하나씩 모으는 일이 필요해요. 언니는 노트가 있습니까? 그럼요. 일기, 다이어리, 수첩? 다이어리 내 맥북 이것도 모르겠다. 조그만 수첩도 있고 내 차에 가보면 이제 막 박스들이 막 언제든지 호캉스를 지금이라도 떠날 수 있어. 짐이 다 있어. 네. 그래서 그게 내 첫 번째인 것 같아. 그러니까 10년 후에 내가 어떤 사람을 뭘 하고 싶을까? 나는 당연히 하고 싶거든. 그래서 지금 예를 들어서 운동 심리학도 연결이 되잖아요. 네. 그래서 그쪽 연결해서 또 공부해서 유튜브를 통해서 강연도 하고. 나는 좀 강연하는 근데 이제 주부 대상으로 강연 그리고 이제 줌 수업 이런 거를 일단 저는 공무원들에게 또 창업가들에게 청년 창업가 그리고 실버 창업하시는 분들 뭐 아까도 전화 왔었던 게 일자리 지원 센터에서 그 실버 창업자들을 위한 프로젝트를 하시는 게 있대요. 그러면 공예에 대한 부분도 저한테 문의를 하고 강연에 공예 체험을 해주는데 켈리 선생님 아느냐, 저는 또 뭘 해줄 수 있냐, 체험비와 재료비를 주겠다 이렇게 관공서에서 제의가 오시기도 하고, 그러면 제가 공예 공부해놨던 거가 또 빛을 발하는 거죠. 또 제가 아는 분들에게 전화해서 오늘 뭐 50만 원 준다고 하니까 와서 켈리 좀 써주세요. 이렇게 하면 또 그분들에게 일자리 창출이네. 창출이 될 수 있으니까 또 뿌듯하고, 또 강연자들을 또 제가 강연했던 분들과 함께 그분들 중에서 강연을 또 요청할 수 있느냐 오면 또 그분들에게 전화해서 여기 뭐 강의료가 100만 원이라는데 와서 해주실 수 있습니까? 이렇게 연결해드리는 자체가 너무 기쁘고 즐거운 일이고, 관공서 분들이 그런 거를 알아서 저에게 연락을 이렇게 주신다는 게 너무 뿌듯한 거예요. 그런 쪽을 활용하면 좋겠다. 플랫폼 그러니까 네네. 연결해주는 거야. 무엇이든 물어보시는, 연결고리. 뭐 강연을 하는데, 체험을 하는데, 박람회를 하는데, 뭐를 하는데, 광고 홍보를 하는데 어떻게 하면 좋겠느냐, 또 언니도 후원을 하는데 어떻게 하면 좋겠느냐라는 거를 저에게 물어볼 수 있다는 자체가 그러네.
저한테는 큰 장점인 것 같아요. 그게 장점이야. 네. 그러면 굳이 막 유튜브를 막 10만 뭐 이렇게 안 가도 지금처럼 그냥 지금 막 여러 내가 알고 있는 거 다 알려드릴까? 그래, 그냥 후원은 어디다 하시면 좋고, 강연은 누구누구가 잘하고. 아니 일단 그것도 컨셉이야. 네, 네. 그것도 콘텐츠야. 왜냐면은 맞아요. 내가 궁금하면 물어보시죠. 플랫폼이 되는 거야. 모든 사람들이 어떤 다방면의 그런 걸 사람들이 뭐라고 하죠? 플랫폼 심부름 센터인가? 뭐라고 해야 되지? 연결시켜주는 네트워크가 되는 거지. 네트워크. 일반 소비자와 생산자를 연결해주는 그 예술이 됐던 네, 뭐 여러 분야에서 네, 맞아요. 그런 플랫폼 네트워크가 되는 거야. 거기에 장이 되는 거지. 그런 식으로 해가지고 그러면은 여러 가지 오. 다 지금처럼 여러 다 분야에 연결이 되거든요. 연결돼서 다 초빙을 해서 뭐 이렇게 인터뷰도 하고 무슨 일을 하든 저한테는 큰 정보가 되는 게, 요번에도 청소년 위켄 센터에서 체온척 방문 그 영상을 의뢰를 받았어요. 근데 촬영하는 중에 만나시는 분들이 디자인 공방 하시는 분, 굿즈 만드시는 그 그게 디자이너, 장점이니까 인간관계가 장점. 공예가 협회 이사장님, 70명의 공예가와 함께 한대요. 그럼 전 70명의 공예가를 몰랐는데 70명을 한꺼번에 알게 되는 거예요. 그러네. 책자도 주시고 이사장님을 알게 됐으니까 뭐 언제 행사를 하는데 참여하시오. 그러면 네, 저는 천연염색과 뭐 레진아트와 이런 거 할 수 그럼 그 있으니까. 센터 하나 만들어요. 네트워크 센터. 센터잖아. 네, 센터자. 센터. 예를 들어서 뭐 그게 문화센터 뭔지 같은 경우처럼 네네. 사람들은 일반 강연하는 일반 그 장소, 소비자들은 후원 뭐 이런 몰라. 거에 대한 정보를 전 되게 많이 알고 있거든요. 그러니까 봐봐. 문화센터 생각해보자고. 네. 나는 뭘 배우고 싶은데 뭘 배우는지 모르겠어. 어디 가서 알아볼 거야. 그 문화센터 딱 가면 거기 다 있어. 네, 그치? 그런 것처럼 네. 그 포카다 뭐, 센터. 오카리나 뭐 맞아요. 예를 들어서 내가 벨리댄스 했었을 옛날에 뭐 벨리댄스 다 어떤 그런 분들을 다 네트워크를 만들어. 네, 만들어서 전문가 그룹. 그래서 거기에서 센터장을 하면서 어떤 그러면은 뭐 그 기업에서도 이 사람이 다 네트워크를 갖고 있으면 은경 씨한테 연락이 오겠잖아. 맞아요. 다 물어보시고. 그분들한테 다 본인이 다 하려고 하지 말고 예를 들어서 네. 유튜브 강의 같은 것도 네. 그쪽 전문가가 아니잖아. 네. 그러면은 넘기는 거지. 그렇지 거기서 유튜버가 30만 명 유튜버가 있고요. 5만 명 유튜버가 어떤 있네요. 분을 어떤 분을 이렇게. 강연하시겠습니까? 직접 하시려고 하는 생각을 버리고 네. 예를 들어서 내가 뭐 미술을 잘해. 그럼 미술을 직접 할 줄은 알겠지만 전문가는 아니잖아. 그럼 맞아요. 그분도 연구자가 인 거야. 맞아요. 예를 들어서 뭐 염색도 전문가는 아니잖아. 네. 그럼 염색을 연결해 주는 거야. 맞아요. 그래서 그 연결해 주는 네트워크를 위해서 내가 하나씩 하고 배우는 있는 거야. 거지. 얇고 넓게. 그렇지. 다 알아, 다 알아. 유튜브도 그래서 하고 있는 거야. 맞아요. 해보니까 안 해본 사람보다는 알 거 아니야. 그리고 제 유튜브를 보시고, 그때 그 윤영신 언니 있잖아요. 그때 그 추 언니 있잖아요. 이렇게 그분들에 대한 질문을 물어보실 때가 있거든요. 그렇게 가면 돼요. 본인이 하고 싶은 일도 많네. 마당발 얘기, 전문가. 인터뷰 하면서 나왔네. 와. 그게 맞는 거야. 뭐 사람들 만나서 이런 거 즐겁잖아. 좋아요. 또 그러면 딱이 후원처도 알려드리고, 또 후원 받은 사람들이 행복해하는 것도 좋고. 나도 편해서 편하게 후원할. 맞아요. 네, 근데 내가 돈을 크게 벌 수는 없잖아. 그게 항상 문제예요. 수수료 받으면 되지. 수수료를 내가 못 받겠어. 아니야. 그게 그건 문제다. 왜냐하면 본인이 돈을 벌어야 나중에 선한 맞아. 영향력. 나만 바쁘기만 하고 남들은 다 돈 버는데 그러니까- 나만 못 벌고 있네. 그러니까 앞으로 그걸 딱 만들어. 딱 전화 한 만들어. 통에 500원. 아니 딱 만들라고. 그 루틴을 딱 만들어. 체계적으로 네. 그 커리큘럼 딱 만들어서 예를 들어서 나한테 뭐 누구한테 뭐 강연을 소개해준다. 네. 그럼 거기서 그 10% 수수료를 주시오. 그렇지 10%뭐 20% 이렇게 딱 만들어서 그럼 그렇게. 저는 빌딩이 몇채일 거야. 그게 근데 지금은 그냥 알려주기만 했거든요. 아니야 이제 왜냐면 아직까지는 돈까지 받을 죄송합니다. 실력이 안 돼. 그렇죠. 아직은 안 됐지만 지금은 이제 현장에서 다방면의 경험을 하는 과정. 그럼 앞으로 1년 후에 받겠습니다. 생각을 하고 네. 그때까지는 그때 빌딩이 올라가는 거지. 여러 가지 여러 사람들 많이 만나면 돼. 네. 직접 뭐 하려고 하는 생각하지 말고 맞아요. 유튜브는 그렇게 하고 또 남편이 하고 싶다면은 남편이 나름대로 신랑이 하면 더 되지. 잘할 것 같다니까요. 그러면 지금 예. 이 채널도 봐봐 지금 보면 편집도 안 하고 그냥 올려버리잖아. 그러지 말고 내가 아니 봐서 언니 편집을 안 해도 예쁘고 아름답고
정리돼 있고 뭐 하니까 아니. 그냥 올리면 되지 뭘. 아니 그게 아니 이런 거 자막 그렇고. 아니 뭐 이렇게 해서 쓸데없는 거